Hello， 又嚟啦！哇塞 ，What is this game？ 我想講咧係實在太強啊！發叉啦呀！打佢呀！爽，贏咗！誒，終於出翻啖氣，哈哈哈！我覺得船長係好用，不要，別啊！走啦！又是我好疼啊！不要！中指，我中指錯了！別！哦，行過嚟啊笨！過嚟啊死蠢！等招用。哇！又執人頭，冇執人頭啊！我死啊！哇，好勁誒！法術攻擊仲係未夠皮。狂風暴雨。超勁啊！眾神之劍，150，等咗一陣啦。Now OK， 你死啊！受死啦！喂，痛唔好？咦，要跳呀，肯定唔夠跳啊！不要啊！我死啊！好疼啊！這是什麼東西來的？2v2係咪又冇嗰啲嘢補啊？冇嘢補㗎。哇，好痛啊！太乙真人，你唔好行過嚟啊！我擦你的！double kill， 究竟死了沒有啊？唔係啦。哇塞啊 ！Oh shit！ 致命一擊，致命的一擊啊！他致命的一擊，一個攻擊 ，what？ 死了嗎？我們臉都死了。應該是吧？別先走啊！過來啊，笨蛋！不要啊！有 mother。No， 你死了！这是我的海域，别想要挑衅我！哇！哎呀，小宇宙大爆发！
小宇宙大爆发！我的宇宙要爆发喽！购买，诶，我有钱了。要铭记别洗啊！你们别洗啊！你们一定不要死哦！你哋唔好死啊！死咗我同你玩鞋。玩死！靠的，我抄的。这是我的海域。哎呀，用錯技 ！Oh my god！Shut up！ 别想要挑衅我，要铭记我。好了，攻击。Oh yeah！ 贏啦，好嘢！咁啊，好開心啊，勝利咗，船長。OK， 哇！我用嘅嘢冇佢咁勁啊！我殺咗5個敵。OK， 其實咁啊，13比8啦，我哋勝利嘅。咁敵人我殺咗5個敵，死咗3次。一隻手唔知咪唔記得咗。我呢永遠呢，即係點講呢？我永遠攞嘅錢都係最少噶咯。唔係，即係殺卒仔嘅度量永遠都係少個人，可以係話少個人咯。死咗3次，哇！嗰個太乙真人呢，死咗10次，哈哈。好啦，贏咗。咁啊，可唔可以買？我想買一買嘉儀啊！佢啲絕招係點㗎？掉火球啊！唔制啊，要買德古拉啊！2600幾。冇錢，哈哈哈哈！好用啊，德古拉嚟嘅。咩成惡魔？就係德古拉。哇！6000幾喎。小黑唔制啊！我要用小黑，但小黑600幾個鑽石先有啊！玩嘢啊！呢隻係邊個？安妮查爾斯，勁嘅查爾斯係。咁啊！冇英雄好買啊，我覺得自己。茂啊，海雪，佢啊都係好用喎。哈比人，哈比好勁㗎，好屈機啊哈比。穿越深渊的仇恨。托爾係听雷电的愤怒。唔買住啊！好啦，咁啊，我哋今集係咁先啦，下集再見，拜拜。